자, 이번에는 첫 번째 주제인 출력과 입력에 대해서 설명을 해 주도록 하겠습니다. 출력을 하고 입력을 받는 것에 대해서는 이렇게 세 가지 키워드만 기억을 하면 됩니다. 첫 번째는 내가 출력하고 싶으면 프린트 명령어, 두 번째는 내가 입력을 받기 위한 이 저장 공간에 해당하는 변수, 세 번째로는 입력을 받는 함수인 입력을 받는 기능을 하는 input 혹은 input.split이라는 요 세 가지만 기억하면 됩니다. 자, 그러면 기본적으로 출력은 어떻게 하냐? 자, 출력하게 하면 위에 나와 있죠. 프린트 명령어를 쓰면 됩니다. 라고 되어 있어요. 자, 그러면 프린트 명령어는 우리가 함수라고 부릅니다. 값을 넣었을 때 결과가 나오는 이런 것들을 이제 함수라고 부르는데, 이 프린트 함수는 괄호 안에 내가 출력하고자 하는 내용을 넣어주면 됩니다. 그래서 내가 뭐 숫자를 출력하고 싶다 그러면 프린트의 괄호 안에 123, 아니면 내가 여기다가 헬로 월드라고 써주고 싶다 그러면 헬로 월드, 이런 식으로 이렇게 적어주면 됩니다. 근데 여기서 내가 내용을 직접 지정할 수도 있고 값이 저장되어 있는 저장 공간을 정해줘도 됩니다. 이게 무슨 소리냐? 아까 위에서 값을 임시적으로 저장할 수 있는 저장 공간이 변수라는 게 존재한다고 했죠. 내가 그때그때 값을 뭐 이 상황에선 5, 이 상황에서는 뭐 17 이런 식으로 값을 일일이 정해주는 게 아니라 변수에 임시적으로 저장이 되어 있는 값을 또 가지고 와서 사용해라 라고 지정을 할 수도 있다라는 설명입니다. 그리고 앞으로 이제 코드 설명을 하면서 요 샵이라는 기호는 우리가 주석의 의미로 이 코드에 대해서 어떤 기능을 하고 있다, 어떤 동작인지 설명을 해주는 거기 때문에 이제 동작이 수행되지는 않습니다. 수행되지 않고 설명만 해주는 기능입니다. 자, 그러면 실제로 코드 하나를 이제 직접 작성을 해 봅시다. 예를 들면 프린트 명령어를 사용해 볼 건데요. 단순한 문장 하나를 직접 지정해서 출력을 해 보도록 합시다. 그러면 반가우니까 프린트 괄호 안에다가 이 문장을 쓸 땐 따옴표를 붙여줍니다. 안녕하세요 라고 한번 적어줘 볼게요. 자, 그리고 나서 실행을 하면은, 실행할 땐 요 버튼 있죠. 셀 실행 버튼 누르면은 여기 연결 중 하고 저기와 중 나오고, 네, 연결됨. 그러면 이제 실행이 됩니다. 그러면 여기 밑에 안녕하세요 라고 이렇게 나오죠. 그러면 내가 만약에 나 반가우니까 반갑습니다 라고도 써주고 싶으면 여기다가 안녕하세요 라고 하나 써주고 그 쉼표를 찍고 뒤에다가 반갑습니다 라고 이렇게 실행을 해서 두 개의 문장을 또 실행을 해줄 수가 있습니다. 그래서 이런 식으로 프린트의 괄호 안에다가 내가 출력하고 싶은 내용을 넣으면 화면에 나온다. 자, 그 다음에는 요거는 두 번째 키워드인데요. 바로 변수입니다. 이 변수라고 하는 게 값을 임시적으로 저장하는 저장 공간이다 라고 이야기를 했고, 여기다가 숫자나 문자 저장해 놓고 계산하여 혹은 출력을 할 수가 있다 라고 설명을 했습니다. 그러면 이 변수는 어떻게 사용을 하느냐? 일단 첫 번째로는 변수의 이름과 값을 지정해서 내가 사용할 공간을 만들어 줍니다. 그래서 내가 어떤 이름으로 변수를 사용할 건지 컴퓨터한테 알려주는 거다라고 이해를 하면 되고, 거기다가 또 값을 내가 수정하거나 새로이 저장을 할 수도 있어요. 그래서 여기 한 가지 추가로 알아야 되는 거는 변수 하나에는 한 개의 값만 저장이 가능합니다. 그래서
값을 내가 두 개 넣으려고 하면 기존에 있던 값이 사라지고 덮어쓰기 형식으로 값이 사라진다 라는 거고, 세 번째로는 프린트 명령어의 괄호에다가 이제 그 출력하고 싶은 변수 공간의 이름을 적어주면 된다. 자, 그러면 실제로 한번 해봅시다. 밑에다가 a는 5라고 이렇게 써주면 요게 지금 요 단계 1번 변수 a에다가 내가 숫자 5를 대입한다, 넣어준다, 저장했다 라고 생각을 하면 됩니다. 자, 그럼 내가 만약에 a에 저장한 이 숫자 5라는 값을 출력을 하고 싶으면 프린트 a라고만 적어준다. 그럼 얘는 단계 3번 내가 변수 a에 저장된 값을 출력한다 라고 생각을 하면 돼요. 그럼 실제로 한번 실행을 해보면 여기 5라고 이렇게 나오지요. 이런 식으로 우리가 변수를 저장을 해가지고 또 사용을 할 수가 있고, 요번에는 또 요 단계 2번까지 한번 실행을 해봅시다. 그러면 여기서 일단 a는 5라고 똑같이 a에는 5를 저장하고 여기다가는 b에다가 15를 저장을 해봅시다. 그 다음에 a의 값은 내가 새로 바꿔주고 싶을 때는 a는 하고 이 오른쪽 부분에다가 어떤 값을 넣어주면 되는데, 내가 a에다가 20만큼 더해볼래 라고 이렇게 또 적어줄 수가 있어요. 그럼 얘가 단계 2번에 해당이 됩니다. 그래서 변수 a의 값을 20만큼 더해서 다시 대입한다 라는 의미로 쓰입니다. 그래서 이 는기호는 오른쪽 값을 왼쪽에다가 대입시켜 준다, 저장한다 라는 개념으로 접근을 하면 됩니다. 요렇게. 그러면은 a에 아까 5가 있었으니까 5 더하기 20 해가지고 25가 a에 아마 새롭게 저장이 되겠지요. 그 다음에 자, ne려갑니다. 그러면 그 밑에 이제 프린트 a에 저장된 값 다시 한번 출력을 해보는 거예요. 그 다음에 내가 프린트 b에도 뭔가 바뀌었나 같이 한번 출력을 해봅니다. 그럼 단계 3번 변수 b에 저장된 값을 출력한다 라고 이렇게 했을 때 실행을 해보면 자, 첫 번째로 a에 저장되어 있는 값을 출력했더니 25라고 나오고, b에 저장된 값 출력했더니 그대로 15라고 나옵니다. 그러면 우리가 20을 더한 만큼 값이 새롭게 저장이 된 걸 또 볼 수가 있습니다. 선생님, 그러면 요 변수에다가 값 하나 저장할 때마다 뭐 여기는 c는 뭐 35 이런 식으로 한 줄 한 줄 적어줘야 됩니까? 꼭 그런 건 아닙니다. 내가 변수를 여러 개를 지정을 해주고 순서대로 값을 넣어줄 수가 있어요. 그러면 어떻게 쓰면 되느냐? 자, A 쉼표, B 쉼표, C는 10 쉼표, 5 쉼표, 10 쉼표, 15 이런 식으로 이제 적어주면 이제 A, B, C 각각의 순서대로 5, 10, 15의 값을 대입한다 라는 의미로 써줄 수가 있어요. 그래가지고 요 쉼표 같은 경우에는 나열의 의미로 쓰이기 때문에 여기서 5라는 값은 A에 저장이 되고 서로 이렇게 는기호 기준으로 딱 3개씩 나열이 되어 있어서 순서대로 하나씩 이렇게 가는 거예요. 10은 B에 저장이 되고 그 다음으로 여기 15는 C에 이렇게 각각 저장이 되는 거죠. 그러면 저장이 되는지 직접 한번 확인을 또 해봐야겠죠. 확인은 어떻게 하냐? 밑에다가 프린트 해놓고 자, 지워서 프린트 한 다음에 A 쉼표, B 쉼표, C 이렇게 출력을 해주면 됩니다. 그러면 실제로 내가 A, B, C에 들어있는 값을 출력을 했더니 5, 10, 15 형태로 이렇게 나오는 걸 또 볼 수가 있습니다. 자, 그 다음에는 우리가 출력을 다양하게 좀 해보는, 코드마스터 문제 풀 때 많이 헷갈려 하는 것 같아서 다양한 출력 형태를 보이기 위한 방법을 소개해 주도록 하겠습니다. 일단 첫 번째로는 AND 속성이라고 하는 건데, 이 AND는
출력한 내용의 끝을 어떻게 마무리할지 정해주는 겁니다. 아까 위에서 눈치가 빠른 친구들은 또 알아차렸을 수도 있겠지만 내가 프린트 명령어 하나 쓸 때마다 한 줄에 한 개씩만 이렇게 출력이 됩니다. 근데 내가 한 줄에 여러 개를 써주고 싶어. 그런 경우에는 AND 속성을 활용을 또 해가지고 끝에 내가 줄을 내려줄 건지 아니면 다른 기호들을 넣어줄 건지 이런 거를 또 정할 수가 있습니다. 그래서 AND 속성을 따로 지정해주지 않으면 기본적으로는 줄을 내려주는 거예요. 그래서 프린트 명령어 하나에 한 줄씩 차지를 하게 되는 거죠. 자, 그러면 요 위에 있는 abc라는 요 값을 가져다가 자, 프린트 a 심표 b 두 개의 값만 일단 출력을 해 보겠습니다. 그리고 내가 AND라는 속성은 맨 마지막에다가 이렇게 적어주면 되는데 여기다가 요 기호 4개를 한번 써 보도록 하죠. 그 다음에 밑에는 내가 C라는 값을 또 이렇게 적어줄 건데 얘는 AND 끝에는 어떻게 할 거냐? 별로 마무리를 해주겠다. 그리고 그 밑에 프린트 A의 값을 그냥 한번 출력을 해 보도록 하겠습니다. 자, 그러면 실행을 해 보면 처음에 A 위치에다 이제 당연히 여기 5가 들어오겠죠. 요거 색깔이 자, 여기 5가 들어옵니다. 그 다음에 B에는 10이라는 숫자가 이렇게 들어갈 건데 그러면 여기 나온 5랑 여기 나온 10은 첫 번째 프린트 명령어에 해당이 되는 것 같아요. 그리고 나서 AND 부분에 이렇게 또또또또 하고 나온 것이 여기 그대로 이렇게 나와 있죠. 그래서 이 변수에 들어있는 값을 출력을 한 다음에 내가 끝에 어떤 기호를 써줄 거냐 이런 거를 이렇게 정해주는 겁니다. 그리고 나서 요 C라고 해서 요 C 15의 값이 또 나오는데 그 다음에는 별표 기호 넣었더니 15 다음에 별표 기호가 이렇게 또 나오는 걸 볼 수가 있다. 그 다음에 A의 값을 출력하니까 줄을 내리지 않고 그대로 여기 들어있는 5의 값을 또 출력을 해주는 걸 볼 수가 있습니다. 자, 그러면 요걸 내가 조금만 바꾸면 중간에 별 기호를 지우고 실행을 하면은 공백을 만들면서 예를 들면 요 중간중간에 내가 공백을 만들면서 여러 개의 값을 출력을 해줄 수도 있는 거예요. 자, 그 다음에 두 번째로는 SEP, Separate Option이라고 하는 게 있습니다. 자, Separate Option 얘는 뭐냐면 프린트 함수에서 우리가 여러 개의 값을 출력을 하면은 공백이 생깁니다. 근데 내가 그 공백이 생기는 위치를 직접 지정을 해줄 수가 있어요. 여기 보면은 내가 아무것도 안 하고 ABC에 들어있는 요 값을 그냥 출력하면 5 띄고 10 띄고 15라고 이렇게 출력이 돼요. 근데 내가 여기다가 만약에 이렇게 SEP 옵션을 붙여놓게 되면 5라는 글자 나오고 저 SEP 옵션에 들어있던 별 빼기가 하나 나오고 그 다음에 10 나오고 그 다음에 다시 별 빼기 하고 마지막에 15의 값이 나오게 되는 거예요. 이런 식으로 또 내가 중간중간에 들어가게 될 요 문자들을 저장을 해줄 수가 있습니다. 그래서 코드마스터의 문제에 보면은 연, 월, 일 이런 식으로 또 출력이 되거나 입력이 되는 기호들이 섞여 있는 경우에는 이제 이런 식으로 내가 SEP 옵션을 활용을 하면 변수 값들 사이사이에 원하는 문자를 넣어줄 수 있다라는 겁니다. 자, 그 다음으로는 출력과 입력 세 번째입니다. 마지막이죠. 입력받는 것만 이제 알면 돼요. 자, 그러면 입력은 받아서 어디에 저장을 하느냐? 입력받은 거는 내가 어디다가 이렇게 입력받은 내용이 있으면 내용을 이 변수에다가 저장을 해줘야 됩니다. 그래야 이 값이 입력받은 값이 사라지지 않고 내가 프로그램 실행하는 동안에는 계속
남아있게 됩니다. 그래서 이 입력받을 때 사용하는 명령어는 input이라는 명령어인데 이 입력 명령어 input은 사용자가 한 줄에 입력한 값으로 치환이 된다. 이게 무슨 소리냐? 요 밑에다가 한번 그냥 input이라고만 이렇게 적으면 실행을 하면은 사용자가 입력할 수 있는 이런 칸이 나옵니다. 여기다가 hello world라고 이렇게 적어서 내가 입력을 완료했을 때는 엔터 기호 있죠? 엔터 기호 딱 눌러가지고 입력을 해줍니다. 자, 그러면은 헬로 월드라고 이렇게 나오는데 내가 얘를 나중에 다시 출력하고 싶으면 이걸 변수에 저장을 해줘야 돼요. 지금 입력해놨던 요 헬로 월드라는 요 단어가 요 인풋 부분에 나중에는 그 자리로 치환이 된다라고만 알아두면 됩니다. 자, 그러면 일단은 우리가 요거를 변수에 저장을 해야 돼요. 왜냐? 값이 날아가 버리면 안 되니까. 그래서 A는 input이라고 한번 적어 봅시다. 자, 이게 유형 1번입니다. 내가 일단 한 줄 입력을 받아보는 겁니다. 한 줄 입력을 받기, 그러면 입력을 받아서 A에다가 저장해 준다라는 의미로 이렇게 한 줄이 쓰인 거고, 내가 그 값을 다시 보고 싶어, 그러면 print A라고 이렇게 적어주면 되는 거예요. 그러면 hello world라고 이렇게 입력을 해주면 그 밑에 hello world라고 그대로 나옵니다. 선생님 왜 두 번 나옵니까? 이 위에 있는 건 내가 입력해 준 내용을 확인하기 위해서 이렇게 한 번 더 나오는 거고요. 밑에 있는 게 진짜 출력 내용입니다. 선생님 근데 그럼 아까랑 똑같네요. 자, 그러면 아까랑 다른 점은 뭐냐면 내가 여기다가 출력하고 싶은 내용을 A 쉼표 A 쉼표 A 이런 식으로 여러 번 써줄 수가 있어요. 그러면은 내가 그냥 여기다 하하하 라고 이렇게 적으면 하하하가 3번 나옵니다. 아까 내가 입력받은 내용을 바로 가져다가 보여줄 수는 있지만 이런 식으로 여러 번 출력되게 하려면 어딘가 그 공간에다가 담아줘야 되는 겁니다. 그래서 펜 굵기. 자, 만약에 A는 input이라고 하면 방금 내가 적었던 라는 게 요 A에 이렇게 대입이 되는 거죠. 저장이 되는 겁니다. 그러면 내가 A에 여기에 하하하라고 저장이 되어 있으면 나중에 프린트 명령어를 사용해서 이 A라고 이렇게 적어 놓으면 요 A라고 저장되어 있던 요 공간의 값을 이렇게 가지고 와서 또 치환을 해줍니다. 그럼 내가 요거를 여기다가 2번을 더 적건 3번을 더 적건 컴퓨터가 알아서 그 횟수만큼 가져다 주기 때문에 이런 식으로 우리가 변수를 활용해서 값을 저장하고 또 나중에 또 사용할 수 있게 만들어 줍니다. 자, 그 다음에는 유형 2번입니다. 자, 내가 한 줄만 입력받는 게 아니라 2줄을 입력받고 싶어요. 그런 경우에는 A는 input 하나 적었더니 입력이 한 줄 됐어. 그러면 내가 만약에 여기다가 A는 input이라고 하나 더 적어 봅시다. 그리고 나서 한번 print A라고 적어보면 첫 번째에다가는 하하하라고 적고 엔터를 누르니까 또 입력받는 곳이 하나 더 나와요. 그리고 지금 상태를 딱 나타내 주는 게 여기 보면은 초록색으로 이렇게 화살표 떠 있죠? 이게 지금 실행되고 있는 코드의 위치 부분을 나타내 주고 있는 거예요. 그래서 지금 첫 번째로 입력은 받았고 이제 두 번째로 입력을 받으려고 하는구나 라는 걸 또 알 수가 있는데 여기다가는 호호호라고 적어 보겠습니다. 자, 그리고 입력을 했어. 그랬더니 프린트 A 되는 건 호호호 밖에 없다. 그래서 방금 무슨 일이 일어난 거냐? 내가 첫 번째 입력할 때 A에다가 하하하라고 적어 놨는데 이미 들어있는 요 하하하가 다시 입력을 또 받았더니 호호호라고 또 들어오니까
기존에 있던 내용이 사라지고 새로 들어온 내용만 남아서 여기에 호호호라고 되어 있는 출력이 되는 걸 또 볼 수가 있습니다. 그래서 변수는 값을 하나만 저장할 수 있다. 요거를 꼭 기억하기 바랍니다. 그래서 여러 개 쓰면 여러 개를 내가 저장하려고 하면 덮어쓰기가 된다. 또 내가 여러 개를 저장하고 싶을 때는 이게 나중에 제어 구조를 배우고 나서 또 알게 되는 개념인데 리스트라는 걸 사용을 하면 됩니다. 아주 유용하죠. 여러 값을 내가 한 번에 저장할 수 있어서. 네. 자, 그러면 내가 만약에 두 줄 입력 받고 싶어요. 그럼 어떻게 해야 되느냐? 요 밑에다가 똑같이 썼지만 요 왼쪽에 변수 이름을 B로 바꿔줍니다. 그러면 하나는 A에 저장되고 하나는 B에 저장이 되는 거겠죠. 자, 그러면은 내가 출력을 한번 두 개의 값을 출력을 해보면서 이게 실제로 저장이 잘 됐나 한번 확인을 해보도록 하겠습니다. 자, 그럼 내가 첫 번째에다가 하라고 적고 두 번째에다가 호호호라고 적어볼게요. 자, 그리고 출력하는 건 B에 들어있는 값부터 한번 출력을 해보겠습니다. 자, 그러면 출력되는 내용은 호호호, B에는 호호호가 들어있고 그 다음에 A에는 하하하가 들어있어가지고 순서대로 이렇게 나온 겁니다. 여기 호호호가 먼저 나온 거고 그 다음에 여기는 하하하라고 나오게 된 거죠. 이런 식으로 우리가 변수의 이름만 바꿔주면 언제든지 저장하고 싶은 이 값들을 내가 저장 공간 마련해서 값들 저장을 해놓을 수가 있게 됩니다. 자, 그러면 다음으로 넘어가서 이 유형이 한 두세 개 정도가 더 있습니다. 그 다음에 유형 3-1번인데요. 이 3-1번은 한 줄에 두 개의 값을 입력받을 때 사용을 합니다. 자, 그래서 어떻게 사용을 하느냐? input.split 해가지고 이제 인풋은 인풋인데 스플릿이라는 이 보조 옵션을 사용을 해서 우리가 한 줄에 입력된 뭐 예를 들자면 내가 여기다 하하하 그리고 또 하나는 호호호라고 이렇게 적어줬어요. 그러면 내가 요거를 어떤 기호를 기준으로 이렇게 딱 잘라줄 수가 있습니다. 그래서 지금 상태에서는 내가 이 중간에 들어가 있는 요 부분에 들어가 있는 공백을 기준으로 자르기 위해서 스플릿의 괄호 안에 아무것도 안 넣고 그냥 비워 놓은 상태로 나는 공백을 기준으로 값을 나눌 거야 라는 의미로 input.split 이라고 이렇게만 적은 겁니다. 자, 그러면 실제로 그렇게 입력이 되는지 한번 보도록 하겠습니다. 이 밑에다가 또 적어보죠. 프린트. 이번에도 거꾸로 B에 있는 값부터 한번 출력을 해봅시다. 자, 그럼 실행을 했어요. 이번에 여기다가 한 줄만 적겠습니다. 하하하. 그 다음에 한 칸 띄고 호호호라고 적어볼게요. 자, 그랬더니 지금 호호호 하하하 이렇게 각각 B에는 호호호 저장되어 있고 A에는 하하하 저장이 된 걸 볼 수가 있습니다. 그래서 이 첫 번째 줄에 하하하 호호호 적어놨던 게 요 중간에 공백을 기준으로 얘가 스플릿 딱 잘라가지고 A 쉼표 B는 하하하 요거 하나랑 그 다음에 뒤에 또 호호호 요 한 덩어리랑 이렇게 해가지고 두 개로 잘라 놓으니까 아까 했던 것처럼 A와 B에다가 각각 값을 넣어줄 수 있게 된 겁니다. 자, 그러면 내가 만약에 값을 3개 입력받고 싶다. 나는 2개 말고 3개 입력받을래요 라고 하면은 간단합니다. A 쉼표 B 적어놓은 요 왼쪽 부분에다가 변수 이름만 늘려놓으면 알아서 이 공백을 기준으로
3개의 값으로 이제 딱 나눠줍니다. 그러면 내가 입력을 할 때도 공백을 2칸을 만들어 가지고 예를 들면 20 띄고 03 띄고 30 이런 식으로 공백도 2칸이 있어야만 요게 각각 얘는 A에 얘는 B에 그 다음 거는 C에 이런 식으로 나눠서 저장을 해줄 수가 있습니다. 내가 만약에 이런 식으로 코드를 짜놓고 20 띄고 03 이라고 해놓고 엔터 딱 누르면 오류 납니다. 왜냐? 여기는 값을 내가 3개 저장해 달라고 했는데 실제로 공백 기준으로 쪼개고 보니까 2개밖에 없는 거예요. 당연히 오류가 나겠죠. 컴퓨터 입장에서는. 그래서 입력할 때도 꼭 3개씩 해줘야 하고, 자 그러면 요 밑에도 이제 B랑 A만 출력하는 게 아니라 중간에다가 C의 값도 한번 추가를 해 보도록 합시다. 자 그러면 20 띄고 03 띄고 04라고 입력을 하면 지금 보니까 30부터 이렇게 나와 있는데 이 input 스플릿 요 부분에 일단 input 부분에서 20, 03, 04라는 한 덩어리를 저장 입력을 받은 거고 그 다음에 요거를 내가 중간에 스플릿이라는 걸 이용해서 20 하나, 03 하나, 04 하나로 3가지로 잘라 놓은 겁니다. 그 다음에 여기다가 이제 A, B, C는 이라는 이 왼쪽에다 변수에다가 저장을 해주니까 20은 A에 03은 B에 그 다음에 04는 C에 저장이 된 거예요. 그래서 내가 B, C, A 순으로 출력을 하니 이제 B인 값 30, 그 다음에 C인 값 04, 그 다음에 A인 값 20 이런 식으로 바뀌어갖고 또 출력이 되는 겁니다. 자, 그 다음에 이제 마지막 유형 3-3번인데요. 선생님 그러면은 코드마스터에 보니까 입력받는 형태가 2023-12-31 이런 형태로 입력하는 상황은 어떻게 해결을 할 수가 있나요? 간단합니다. 여기 중간에 스플릿의 괄호 안에다가 구분 기호를 넣어주게 되면은 이런 식으로 출력이 됩니다. 그래서 이 스플릿의 괄호 안에 넣어주는 게 구분 기호의 역할을 하고 지금 같은 상황에서는 또 똑같이 인풋 입력을 일단 받아가지고 요게 2023-12-31이라는 게 하나가 입력이 돼서 내가 요 중간에 스플릿 하고 요 빼기 기호를 기준으로 얘를 3개로 나눠주겠다라고 해서 2023 하나, 그 다음에 12 하나, 그 다음에 31 하나로 쪼개진 거고 그 다음에 또 그 옆에다가 A랑 B랑 C에다가 각각 대입을 해줘라 라고 하니까 2020은 A에 저장되고 B는 이제 12라는 값이 저장이 되고 C는 31이라는 값이 이렇게 저장이 된다. 그리고 나서 또 BCA라고 이렇게 해주니까 12 띄고 31 띄고 2023 이런 식으로 나오게 됩니다. 자 그러면 선생님 저 이거 중간에 공백 지워주고 싶어요. 아 가능하죠. 어떻게 가능하냐? 아까 위에서 썼던 거 중간에 여기다가 셉이라고 적어가지고 내가 여기다 별 기호를 넣어주면 출력할 때도 이 기호를 딱 정해줄 수 있습니다. 그러면 이 숫자 값 사이에 공백이 아니라 별 기호를 이렇게 넣어서 또 코드마스터에서 이제 제시하고 있는 입력 예시랑 출력 예시 있죠. 그런 거를 또 해결을 할 수가 있습니다. 그래서 코드마스터 들어가서 보면은 요 문제들이 어디에 해당이 되느냐. 안 들어가집니다. 다음번에 설명을 해주도록 하죠. 뭐 예를 들면 이제 입력 예시가 뭐 15시 30분이다 라고 되어 있고
근데 이거 입력받은 걸 가지고 출력 예시에 뭐 30-15를 출력해라 이런 식으로 되어 있는 경우가 있다면 이거 어떻게 해결을 하느냐, 입력을 또 받습니다. A랑 B, 그러니까 이제 내가 먼저 각을 재는 거죠. 어떻게 재냐, 요거 15-30을 내가 입력을 받아서 쪼개줘야만 이 순서를 바꿀 수 있겠구나, 요거를 일단 생각을 해야겠죠. 그러면 내가 요거를 쪼개려면 구분기호가 요 땡땡 기호일 거고, 그 다음에 변수는 두 개가 필요하겠구나 라는 거죠. 15랑 30 각각 저장해줘야 되니까. 그리고 출력할 때 보니까 얘는 이 빼기 기호를 또 여기 추가를 해줘야겠네, 이 옵션도 넣어줘야겠네 라고 또 생각을 하는 것이죠. 자, 그러면 요거 바탕으로 실제로 작성을 해보면 내가 A랑 B 두 개의 변수에다가 input split 이라고 써주는 거예요. 그럼 입력 두 개 받겠죠. 그 다음에 프린트, 내가 출력할 건데 거꾸로 B 30이 들어있는 B의 값부터 그 다음에 15가 들어있는 A의 값을 출력을 하고 내가 구분기호로는 빼기 넣어주겠다. 자, 그러면 15 땡땡 30 넣으면 오류 납니다. 왜 오류가 나냐, 입력받을 때 구분기호가 잘못됐죠. 그래서 요 밑에 나오는 에러를 잘 봐야 돼요. Not enough value to unpack. 내가 지금 설정해 놓은 상태에서는 스플릿 쪼개기가 안 된다라고 되는 거예요. 안 된다라고 얘기를 해주니까 여기 보니 요 첫 번째 줄에서 에러가 났다라고 되어 있는 거고, 간단하게 여기다가 기호 맞춰가지고 넣어주면 15시 30분이라고 하면 30 빼기 15 형태로 나오는 걸 볼 수가 있습니다. 이렇게 해서 출력과 입력은 형태를 바꾸거나 내가 한 줄에 입력받나 두 줄에 입력받나 요 정도의 차이가 있다라는 걸 알면 되겠습니다.